가시 심어진 밭에 왔습니다. 씨 뿌려놓은 지 한 달 된 돌산 가시입니다. 갓을 뽑아서 연하고 부드럽고 맛있게 생겼네요. 돌산갓 속잎 연한 거는 살짝 데쳐서 된장 무침 하려고요. 속이 아주 부드럽고 연한 거. 속잎은 된장 무침합니다. 된장 무침할 돌산갓 속을 한 바구니 다듬어 놨습니다. 너무너무 싱싱하죠. 된장 무침할 돌산갓 씻습니다. 깨끗이 씻어줍니다. 물이 팔팔 끓고 있습니다. 소금을 한 꼬집 넣고요. 돌산갓을 넣고 살짝 데쳐줍니다. 뒤적뒤적 방금 따다가 팔팔 끓는 물에 데치니까 색깔 좀 보세요. 너무너무 예쁘죠? 초록색이에요. 초록색. 건강한 색입니다. 이렇게 만져보면은 살짝 말랑합니다. 이때 꺼내주세요. 차가운 물에 바로 이렇게 퐁당 넣어서 씻어줍니다. 아주 잘 삶아졌어요. 살짝 말랑하니 된장 무침하면 아주 맛있겠어요. 안녕하세요. 즐거운 요리 시간입니다. 오늘은 밭에 가서 쌈갓을 뜯어왔어요. 뜯어왔는데 속이 이렇게 부드러운 것만 이렇게 골라서 데쳤습니다. 갓은 옛날부터 동의보감에서 신장에 영향을 주며 해독 작용을 도와서 나쁜 독을 제거해서 콩팥을 건강하게 해준다고 합니다. 돌산갓을 된장을 넣고 무침을 하는데요. 고춧가루, 제가 늘 제거리에 양념청을 만들어서 한 스푼 넣습니다. 깨 조금 넣고요. 된장이 김치떡에서 5년 동안 있었어요. 얼마나 맛있는지 구수하고 아주 놀라울 정도로 맛있습니다. 된장에 부추가 들어가면 찰분이 몇 배나 더 높지요. 쪽파 넣고 빨간 고추, 청양고추 좀 썰어 놓고요. 오늘의 가장 또 중요한 거는 들기름을 넣습니다. 들기름은 빈혈 예방, 흰머리 예방, 주근깨, 기미가 있는 분들에게 아주 좋다고 합니다. 또 들기름은 피를 또 만들어주는 역할도 한다고 합니다. 그럼 된장 무침을 해보겠습니다. 쪽파 조금 나눌게요. 큰 거는 2cm 정도 썰어줍니다. 쪽파하고 부추는 같이 썰었습니다. 된장 무침에 고추가 좀 들어가면 아주 칼칼하니 맛이 있습니다. 청양고추 송송 썰어줍니다. 고추가 들어가면 칼칼하니 맛있어요. 빨간 고추도 씨도 같이 넣습니다. 고추 씨에는 비타민이 많습니다. 파란 고추, 빨간 고추 썰었습니다. 갓은 물기를 짜주겠습니다. 물기를 꼭 짜요. 된장 무침은 또 물기가 있으면 안 되죠. 보기만 해도 색깔도 건강한 색이고요. 또 맛있게 생겼네요. 부들부들합니다. 네, 물기를 꼭 짭니다. 물기를 꼭 짜서 너무나 색깔이 예쁘죠? 정말 부들부들 맛있게 생겼네요. 그냥 생으로 먹어도 맛있을 것 같네요. 여기에 송송 썬 고추, 쪽파하고 부추입니다. 고춧가루 한 스푼, 2스푼입니다. 양념청 한 스푼, 2스푼입니다. 된장
한 스푼 반 넣습니다. 이렇게 해서 버물버물합니다. 정말 보기만 해도 맛있게 생겼어요. 버물버물 해줍니다. 된장에 부추 넣으면은 철분도 많이 생기죠. 들기름이 들어가면 또 우리 피를 만드는 역할도 하죠. 갓은 또 우리 건강에 얼마나 많은 도움을 주는 건지. 그래서 버물버물 된장 무침을 합니다. 들기름 한 스푼 넣습니다. 들기름이 또 피를 맑게 하고 해서 된장 무침을 합니다. 고소한 냄새 맛있게 납니다. 이렇게 제가 또 간을 보겠습니다. 이렇게 하나씩 쭉쭉 찢어서 숟가락에 밥 올려서 먹으면 얼마나 맛있겠어요. 이렇게 해서 하나 간을 봅니다. 말로 표현을 할 수가 없을 정도로 맛있어요. 네, 나중에 먹을 때는 간간하면 좋고요. 지금은 딱 맞습니다. 제가 반 스푼만 더 넣겠습니다. 모든 재료 양념은 취향에 맞게 넣으세요. 음식 문화는 각자 집집마다 좀 다 다르죠. 이렇게 해서 된장이 2스푼 들어갔습니다. 맛있게 이렇게 무쳐봤고요. 푸짐하게 무친 된장 무침 그릇에 담아 보겠습니다. 속만 이렇게 무쳤고요. 잘라서 드실 분들은 또 잘라서 된장 무침 하세요. 된장 무침을 만들어 보았습니다. 깨는 이렇게 솔솔 뿌려서 드시면 됩니다. 밥 한 숟갈 떠서 이렇게 척 올려서 드시면 꼴깍꼴깍 넘어갈 것 같습니다. 비타민 C가 많아서 면역력을 높여주고 기침 가래도 줄여주는 갓으로 된장 무침을 이렇게 맛있게 해봤습니다. 맛있게 요리해 드시고 늘 건강하시고 구독, 좋아요는 사랑입니다. 감사합니다.